마지막 행운의 당첨번호는 77번입니다. 여기에요! 여기에요! 저 옷... 저 옷을... 저 옷을... 복실 엄마야... 그 옆에 아빠... 엄마... 아빠... 자... 봐봐... 잃어버리지 말고 오래오래 잘 간직하고 있거라... 아휴... 그래... 아휴... 네... 축하드립니다... 축하드립니다... 아휴... 뱃속에도 아기가... 이름은 지었어요? 봉남이래요... 고봉남... 아... 봉남아... 너도... 복 많이 바꿔라... 응... 하하하하... 자... 사진 한 장 찍겠습니다... 웃음... 잠시만... 엄마랑 아빠를 웃고 있어. 나 보면서 웃고 있어. 혹시 엄마만이 닮았다?